އާ ޤާނޫނު އަސާސީގެ ދަށުން ދެވަނަ އިންތިޚާބެއް މި ބޭއްވެނީ. މިއަދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނަން އެބަޖެހޭ. 2008 ވަނަ އަހަރު ޑޮކްޓަރ ޙަސަން ސަޢީދާ އޮނަރަބަލް ޤާސިމް އިބްރާހީމް ވެސް ނިކުމެވަޑައިގެން، އައްޑޫ ރައްޔިތުންގެ ކިބައިންނާ އަދި ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުންގެ ކިބައިން، ރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ ގޮތްތަކެއް ހޯދާދިނުމަށް، ފަހި ގޮތްތަކެއް ހޯދާދިނުމަށް، ރައްޔިތުންނަށް އޯގާވެރި ވެރިކަމެއް ކުރުމަށް އެ ދެބޭފުޅުން ވެސް ފުރުސަތަކަށް އެދުނު. އެހެންނަމަވެސް، އެ ވަގުތު ގިނަ ރައްޔިތުންގެ ވިންދު ހުރީ ބަދަލަކަށް. ގިނަ ބޭފުޅުންނަށް ހީކުރެވުނީ ބަދަލެއް ގެނެވޭނީ ނަޝީދަށްކަމަށް. ފަހަރެއްގަ ވެސް ނަޝީދު މާ މޮޅުވެގެނެއް ވެސް ނޫން. މާ ގިނަ ކަންތަކެއް ކޮށްދީގެނެއް ވެސް ނޫން. މާ ގިނަ ތަޖުރިބާއެއް ހުރެގެނެއް ވެސް ނޫން. އެހެން ނަމަވެސް، އޭރުގައި އެންމެ ބޮޑު ޕާޓީގެ ކެންޑިޑޭޓް ކަމަށް ވުމަށް އަދި ނަޝީދާއެކުގަ ބަދަލެއް ގެނައުމުން ރާއްޖެއަށް ރަނގަޅު ގޮތްތަކެއް ވެދާނެތީވެ، އެ ބަދަލަކަށް އެންމެން ވޯޓު ދިނީ. އާދެ، ހަމައެކަނި ވޯޓަށް ބަދަލަކަށް ވޯޓު ދިނުމުގެ ނަތީޖާ އަޅުގަނޑުމެން މިއަދު ތަޙައްމަލު ކުރަމުން މިދަނީ. އެހެންކަމުން، އާ ޤާނޫނު އަސާސީގެ ދަށުން ދެވަނަ ފަހަރަށް މި ބޭއްވޭ ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑުމެން އެންމެން ފުންކޮށް ވިސްނަން ޖެހޭ.